아주 사랑스럽고 달콤한 노래였죠. 닮아가요. 이렇게 불러주셨습니다. 자, 이제 이어서 다음 노래는 또 이 가을을 맞이해서, 재즈 한 곡을 또 이제 저희가 들어보도록 합니다. 요번에 올림픽이 열린 나라였죠. 브라질. 이 브라질 하면 어떤 이름이 떠오르세요? 그쵸, 삼바. 이 삼바 리듬을 이용한 그런 노래입니다. 제목은 에스토드라는 그런 제목을 가지고 있는데요. 제목이 왜 에스토드냐면, 에스토드 길베트라고 굉장히 아주 쌍박의 전설이라고 할 수 있는, 여왕이라고 할 수 있는 그런 분이 계셨는데, 그분을 기르기 위해서 엉뚱하게 브라질이 아니라 폴란드에서 만들어진 그런 노래입니다. 이 앞부분이 굉장히 멜로디가 아주 유명한데, 이 노래를 딱 아시는 분들은 아마 이 연세가 좀 있으실 거예요. 왜냐면은 옛날에 바텔이라고 부산전에 광고에 나왔거든요. 그때 와서 굉장히 유명해진 노래이기 때문에 많은 분들이 잘 아실 수 있는 그런 노래입니다. 에스토드 박수 함께 시작하겠습니다.